기침 때문에 목이 아프거나 피곤이 쌓여 몸이 무겁나요? 그렇다면 꿀을 드셔보세요. 꿀의 효능은 다음과 같습니다. 기침 완화와 목 건강 보호. 꿀이 목을 부드럽게 감싸 자극을 줄여주고 기침을 진정시킵니다. 면역력 강화. 풍부한 항산화 항균 성분이 체내 방어력을 높여 감염과 질병에 강해집니다. 소화 개선과 피로 회복. 천연 효소가 위장을 보호하고 소화를 도와 속을 편하게 하며 천연 당분이 빠른 에너지를 공급해 피로를 덜어줍니다. 이처럼 꿀은 몸을 지키는 자연의 보약입니다. 오늘부터 꿀 한 숟가락으로 건강을 챙겨보세요.